킹오파 잠깐 들어가 볼게요. 콤보 도전해요. 저 콤보 아직 안 했어요. 근데 저 콤보 진짜 못하는데. 소원나무 설명 좀요. 제가 안 해봐서 소원나무 모르는데. 그러니까 저도 그 중국 서버에 어떤 분한테 도움을 받는 건데 이해가 안 가요? 저도 이해가 안 가요. 제가 혹시 지금 하시나? 끝났겠지? 제가 지금 방송하고 있는 화면이고 즐겨찾기에 이분이 그 중국 서버 방송 해주시는 분인데 저도 이분 설명 보고 하는 거라서 그 에빠님 카페도 좀 정보가 있는데 와 대박이네요. 채팅창을 잠깐 놔야겠다. 콤보 던전 어느 세월에 하지? 그럼 한번 알아볼까요? 그 소원나무 질문. 한 캐릭만 조각 걸 수 있나요? 딱히 할 게 아테나밖에 없는데. 무슨 소리지? 이게 있는 캐릭터만 소원나무에 걸 수 있는 건가? 저기 참여 가능 캐릭 중 랜덤으로 조각 주는 건가요? 아니면 신청한 캐릭 조각을 무조건 주는 건가요? 참여 가능 캐릭을 넣으면 4개에서 5개 정도 뽑을 수 있는 캐릭터가 나와요. 그 중에 랜덤으로 조각을 하나 주는 거예요. 이 중에서 랜덤으로 조각을 하나 주는 거라는데요. 소원나무 중서브 이벤트 소원나무. 안녕하세요. 중서브 이벤트 같아서 알려드리려고 합니다. 소원나무, 당신의 꿈속의 격투가는 누구입니까? 들어가보면 자기가 보유한 캐릭터마다 얻을 수 있는 조각이 다릅니다. 쉘미를 보유했으면 이 4개를 얻을 수 있는 거고, 아테나를 보유했으면 이것 중에 얻을 수 있는 거고, 뭐 이런가 봐요. 아테나는 이 4개, 음식까지 해서 조각은 3개고, 노말 쉘미가 있으면 이거 4개, 야시로가 있으면 이렇게 4개, 크리스가 있으면 가크, 쉘미, 크리스, 야시로, 마리가 있으면 이렇게, 테리가 있으면 이렇게, 그리고 각야가 있으면 오로치가 되네요. 이거 그냥 각야 해야겠네. 무조건 오로치가 중요하잖아요 이건. 그리고 각야를 하면 좋은게 그 딸려오는 애들도 상당히 괜찮은데 각쉘 해도 똑같네. 그럼 각야 각쉘 하면 되겠다. 네, 이런 식으로 무료 기회는 3번이고 30다이를 주면 횟수를 더 구매할 수 있습니다. 이런 식이네요. 네, 그런 것 같아요. 저 같은 경우는 각성 크리스, 각성 쉘미, 오로치 한 번씩, 음식 2번 걸렸습니다. 그러니까 이거를 다 들어갈 수 있는 건가? 아니면 선택해서 하나만 들어가서 이거 다 할 수 있다 그러면 다행인데, 만약에 다 하는 게 아니고 어떤 이렇게 좀 특정 하나를 골라서 하는 거면 당연히 각성 쉘미나 각성 야시로를 들어가서 오로치 조각을 노려봐야겠죠. 그리고 여기 들어가서 오로치가 안 나온다고 하더라도 다른 것들도 좀 괜찮으니까. 근데 이게 지금 현재로서는 요 정도 정보인데 내일 나와보면 확실히 알 수 있으니까. 이벤트 정보 번역. 이거는 중국 서버, 중국어기 때문에 제가 알 턱이 없고요. 이번 이벤트를 통해 격투가를 더욱 쉽게 획득할 수 있고, 운이 좋으면 그동안 갖고 싶어도 갖지 못했던 보스급 격투가 오로치도 얻을 수 있습니다. 이런 식으로 클릭해서 캐릭터를 격투가를 변경하는 거네요. 무료로 도부한 구매 가능한 횟수도 제한되어 있다. 이런 식으로 격투가를 골라서 2번이니까 각성 야시로, 각성 쉘미 한 번씩 하면 될 것 같은데.
근데 이게 뭐 재수가 좋으면 오로치 조각 한 조각을 얻는 거지만 정상대전에서 얻으려면 이틀에 한 조각이잖아요. 48시간마다 하나씩 주니까 그거를 이틀 땡길 수 있는 정도? 오로치 없으신 분들한테는 크게 오로치 조각의 의미가 없으니까 저는 오로치가 아직 없어서 멀리 보고 이제 이오리 숙명으로 키울 생각인데, 아 이게 또 사운드가 없으니까 좀 그렇네. 멀리 보고 뽑기는 뽑아야 되는데 그냥 조각 하나 정도, 운 좋으면 조각 하나 주는 이벤트네요. 그래도 이번 이벤트 한번 볼게요. 정식으로 방송하는 건 아닌데 뭐 어쩌다 보니. 원래 보통 목요일에 이벤트 공지 올려주고 금요일에 이벤트 진행하는데 오늘은 금요일인데 공지를 올렸어요. 얘네들이 그러니까 뭔가 틀 같은 게 좀 없어진 것 같아요. 그때그때 달라진 것 같아요. 이건 뭐 정해 던전에서 신기 원석 주는 건데 뭐 쥐똥만큼 주겠죠. 뭐 줘봐야 한 조각, 두 조각, 아니 하나 두 개. 뭐 많이 주면 한 번 뜰 때마다 5개 나올 수도 있는데 그것도 많은 게 아니죠 절대. 그리고 이거 괜찮은 것 같아요. 소가금 유저분들은 하루에 600다이 하면 얼마지? 600다이아 600다이 하면은 그 얼마 충전해요? 600이죠? 저 충전을 안 해봐서. 그 600씩 5일을 하면은 이 보상을 다 받을 수 있는 건데, 합치면 루갈 봉인석이 44개죠. 왜 하필 또 44야? 44개고 뭐 골드 약간과 각성석 2개, 그리고 중요한 건 이거죠. 유니크 오이석 상자가 무려 3개. 이거는 확실히 좀 충전하실 여력이 있으신 분들한테는 괜찮은 이벤트인 것 같습니다. 뭐 다른 때 하는 것보다 이럴 때 충전하는 게 좋죠. 루갈 조각 15개도 괜찮고. 그리고 봉인석에서는 뭐 많이 나와봐야 5조각 정도 나올 것 같은데, 그러면 루갈 조각 대략 20개 정도에 유니크 오이석 3개, 이것만 하더라도 엄청 이득인 것 같아요. 그리고 엠블럼 교환, 이거는 뭐 늘 하던 거고, 대략 그 본인의 엠블럼을 하나 갈아서 588 다이아 플러스 388 다이아, 그러니까 총 합치면 뭐 대충 1000 다이아 약간 안 되는 정도? 1000 다이아 약간 안 되는 다이아를 투자해서 하나를 버리고 원하는 거 하나를 얻을 수 있는, 뭐 필요 없는 엠블럼이 있고 다이아도 좀 여유가 있다 하시면 하셔도 괜찮지만 저는 좀 비싼 것 같아요. 그냥 엠블럼 비급이 그냥 다이아로 구매할 수 있는 가치가 1000에서 1200 정도로 보거든요, 이벤트로 할 때. 근데 이거는 필요 없는 거 하나 주고 거의 1000 다이아니까, 물론 원하는 걸 얻을 수 있다는 점에서는 나쁘지 않을 수 있지만, 소원나무 이거는 뭐 방금 전에 설명했지만 다시 하면은 이 조각 중 하나 그냥 운 좋으면 얻을 수 있는 거. 그리고 이거 하고 싶은 말 있었어요. 이 오이석 구매하면 선물이 쏟아진다. 이거 보시면 골드 오이 뽑기 제가 항상 비추하는데, 이번에는 좀 약간 다른 게, 골드 오이 뽑기 40회 하면 이게 대략 210만원 정도? 210 골드? 210만 골드 정도면은 이걸 얻을 수 있거든요. 오이석 상자 유니크. 이번에 이 이벤트 기간 동안은 하는 게 좋을 것 같아요. 이틀이죠. 27일, 28일 총 400만 골드를 투자해서 매일 하나씩 유니크 오이석 상자 하나씩을 얻을 수 있는 거니까, 뭐 에픽과 레어도 딸려오는데 뭐 에픽 레어는 크게 가치가 없고요. 오이정화 상자도 뭐 소소하게 딸려오니까 이번 이벤트 기간 이틀 동안은 골드 오이 뽑기를 최대로 해주시는 게 좋을 것 같습니다. 그리고 이게 그 문제가 많은 소비 이벤트 게니츠 각성 무기, 제가 여기서 또 하고 싶은 말이 있어요. 제가 이번에 그 88레벨을 찍고 동상을 샀는데 그
골드 반환 아니지 다이아 반환 이벤트 그걸 소비를 맞춰서 소모하면 몇 개의 동상을 대사급으로 못 샀어요. 그래서 그걸 좀 넘겨서 더 샀는데 그래도 또 넘겨서 투자하고 나니까 조금만 더 하면 6888 다이아 반환이 있는 거예요. 그것까지 해버렸거든요. 근데 그렇게 하지 말고 그냥 좀 참았다가 이번에 했으면 또 유니크 5위석 상자 하나를 얻을 수 있는 기회였는데, 그러니까 역시 좀 참아야 되는데 못 참고 소모를 해서 네, 좀 아쉽게 된 것 같습니다. 이거는 근데 크게 안 쓰고 그냥 600다이아 정도 소모만, 이것도 이틀이잖아요. 27, 28. 그냥 전원 정화 조금 하고 보석 상자 조금, 네, 그렇게 하면 될 것 같아요. 뭐 하실 분들은 레오나 조각, 이거 레오나 키우시는 분들한테는 한 900다이아 정도만 투자하면 레오나 조각이 25개나 딸려오니까. 네. 그리고 또 이게 점점 보시면 아시겠지만 하게 돼요. 하고 싶게 돼요. 이 그냥 조금만 더 다이아 써서 이것까지 할까? 또 좀만 더 써서 이것까지 할까? 막 이러다 보면은 이제 망하는 거죠. 이럴 때 좀 참아야 됩니다. 그게 엄청 좋은 게 아니라면 참아야 돼요. 저는 이번에 그냥 600다이아 소모만 맞출 생각입니다. 근데 좀 여유 있으신 분들은 기왕이면은 유니크 5위석 상자나 요 레오나 조각 6000 뭐 아니면 호화 도시락까지, 진짜 근데 다 좋아요. 뭔가 포기하기에는 여기까지 썼으니까 조금만 더 하면 게니시 조각이네, 조금만 더 하면 폭풍의 강무네, 뭐 이런 식으로 유혹이 엄청납니다. 근데 그 유혹을 넘어서야죠. 그러면은 뭐 이벤트 관련 사항도 여기까지. 저도 게니츠를 위해 로버 스킨 참았어요. 스킨은요, 근데 또 스킨은 좀 걱정이 되는 게 뭐냐면, 뭐야, 취소. 왜 뭐야, 왜 지 맘대로 내 프로필을 정하고 있어. 들어가 볼게요. 이거 내 거 아니잖아. 이거 어떡하지? 다른 분 건데. 들어가서 빨리 로그아웃을 해야 되는데. 이거 어떡해. 이러면 안 돼. 제가 저번에 끌 때 제대로 안 껐나봐요. 로그아웃을 하고 나왔어야 되는데, 그러니까 제가 끌라고 보니까 이미 다른 분이 로그인 했다고 튕겼거든요. 어떡해, 씨. 누구시지? 마지막 분이? 죄송합니다. 빨리 들어가서 로그아웃 할게요. 근데 이분이 지금 현재 접속 중이면 튕겨요, 저 때문에. 그래서 이게 문제인데. 죄송합니다. 로그아웃. 큰일 날 뻔했네. 화면 맞추고, 네, 잠시 화면 가리겠습니다. 딱 9,000 다이아 있네요. 무슨 얘기 하려고 그랬지? 무슨 얘기 하려고 들어온 건데? 제가 방금 전에 무슨 얘기 했죠? 멍청해. 뭔 얘기를 하려고 들어온 건데? 맞아. 격투가 전기 여기까지 게임 깼습니다. 데몬으로, 어거지로. 근데 다음 건 못할 것 같아요. 사망인가? 사망 난이도는 못할 것 같고.
무슨 얘기를 하려고 들어왔는데 뭔 얘기 하려고 그랬지? 자꾸 요 화면을 보고 무슨 얘기 하고 싶어서 들어온 건데. 각성 무기. 아, 스킨, 맞아. 스킨에 대해서 할 얘기가 있었어요. 보시면 스킨 있는 캐릭터 같은 경우는, 여기 보시면 이오리 같은 경우는 공격 500, 방어 400인데 이게 뭐 엄청 비쌌죠. 4천 몇 다이아인가? 네, 4천 몇 다이아 정도 됐던 것 같고, 로버트 같은 경우는 뭐 거의 3천 다이아 정도였는데, 이게 보시면 데미지율이 달려있는 건 그나마 좀 괜찮아요. 앙라인 하르띠님 반갑습니다. 아, 네, 지금 이거 방제를 안 바꿨네요. 오늘 사실 킹오파 방송 아닌데 잠깐 켰어요. 잠깐. 그 원래 하려던 컨텐츠가 망해가지고 그거 대신에 잠깐 그냥 지금 한 10분 내로 끝낼 겁니다. 그래도 와주셨네요. 감사합니다. 지금 하고 싶은 얘기는 스킨을 제가 좀 약간 회의적인데, 전 스킨 전혀 하나도 안 샀습니다. 스킨을 안 산 이유가, 일단 이 수치 자체가 그렇게 매력적이지가 않아요. 300, 240 이렇게 고정 수치로 있는 건 특히나 그렇고요. 고정 수치는 진짜 의미가 없고, 그나마 조금 좋은 게 이런 건데, 요 이렇게 데미지율 달려있는 건 좀 그나마 괜찮아요. 좀 창렬은 아닙니다. 그래도. 근데 이제 문제가 뭐냐면, 몇천 다이아를 써가지고 이렇게 스킨을 샀어요. 근데 보시면 여기 커밍순 있잖아요. 커밍순 또 나온다는 거예요. 이게 다 돌고 돌아서 또 나와요. 또 다른 게. 그럼 뭐 안 봐도 비디오죠. 다음에 나온 건 기존에 있는 것보다 훨씬 좋을 겁니다. 네. 이 스탯도 훨씬 좋을 거고요. 뭐 생긴 거는 글쎄요. 생긴 건 어떨지 모르겠지만 어찌됐든 스탯이 또 딸려 나올 거고, 그 스탯은 현재 나온 스킨보다 훨씬 좋을 거예요. 그럼 있는 사람들은 어떻게 되냐? 계속 나오는 걸 다 사야 돼요. 그러니까 애초에 이거는 그냥, 나는 스킨이, 남들은 스킨을 써도 나는 스킨을 사지 않겠어 라는 마음가짐으로 해야지, 나온 때마다 사면 이거 정말 스트레스입니다. 이게 뭐 보통 비싼 것도 아니고, 뭐 한 4천 다이아라고 치면은 4천 다이아면 얼마예요? 10만원, 10만원. 4천 다이아. 그 10만원이면 진짜 제 옷을 사고도 남아요. 근데 스킨은 효과 중첩일 것 같아서 괜찮지 않나요? 그건 모르는 거죠. 중첩일 가능성도 없다고는 할 수 없는데, 그 중첩이 않을 가능성이 저는 좀 더 높은 것 같아요. 그리고 이게 새로 나오는 스킨, 이게 한 칸만 있고 나머지 두 칸이 아예 없다면, 한 캐릭터당 한 스킨이 고정이라면 또 그래도 희소성 때문에 살 가치가 있어요. 근데 계속, 네. 근데 그거는 약간 그런 느낌일 거예요. 이건 제 예상이지만, 동상도 하나의 동상을 사면은 그 동상만 적용되는데, 다음 또 좋은 걸 사면 좋은 거 하나만 적용되잖아요. 그러니까 이것도 기본은 어떻게 보면 특수 스킨을 샀을 때 적용이 돼도 만약에 스킨이 두 개가 되면 두 개 중에 하나만 적용이 될 가능성이 높죠. 제 예상입니다. 그리고 확실한 건, 뭐 거의 확실한 건, 앞으로 나오는 추가되는 스킨은 기존에 나온 스킨보다 훨씬 더 좋을 거예요. 네. 그렇기 때문에 사게 되면 이거는 얘네들의 술수에 걸리는 겁니다. 좋아, 임당님 반갑습니다. 킹오파 방송하는 날은 아닌데 어쩌다 보니 게임 제목은 또 롤 듀오로 해놓고 킹오파 방송을 잠깐 하고 있네요. 그러니까 스킨은 진짜 막 너무 마음에 들어요. 어떤 스킨이 너무 마음에 들어서, 네, 그 스킨을 무조건 사야 된다, 뭐 이게 가격이 어떻고 스탯 효율이 어떻고 이런 거 상관없이 이 스킨이 진짜 나에겐 꼭 필요하다 하면은 이 스킨을 사셔도 되지만, 저는 추천하지 않습니다. 스킨 사는 다이아는 너무 아까워요. 어떡하면 좋죠? 방종할 건데. 추천 한 번씩 부탁드립니다. 방종할 생각인데. 네, 그냥 하고 싶은 말은 그 정도예요. 스킨, 네, 창렬입니다. 루갈 스킨도 그래요. 루갈 스킨 좀 멋있어가지고
네, 루갈 스킨 입고 계신 분들이 있는데 이거 좀 멋있잖아요. 그래서 사셨는데 이것도 고정 수치예요. 방어력 고정, 공격력 고정이었던 걸로 기억하는데, 그래서 기왕이면은 스킨은 네, 나오든 말든 신경 안 쓰고, 그리고 뭐 다이아도 뭐 싼 것도 아니고, 네, 그렇습니다. 콤보 던전이나 한번 해보고 아직 한 번도 안 했는데, 네, 콤보 던전 한 번만 하고 끄겠습니다. 저는 데모는 전혀 못해서 어려움으로 할 건데, 이게 마우스라서 훨씬 힘들어요. 딱, 딱. 아이고, 씨. 이게 지금 한 번 실패하면 225인데, 한 번도 안 실패하면 350이에요. 그래서 지금 이미 망했죠, 사실. 아, 또 마비 걸렸어. 너무한 거 아니야, 진짜? 게이지 바요? 저 게이지 바가 익숙치가 않아서 이게 편합니다. 딴 거는 전혀 못하겠어요. 따, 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 따. 아이고. 망했죠? 스턴 걸리는 거 아니야? 스턴은 안 걸렸네. 또 이거. 아이고, 망했다. 네, 알고 있어요. 게임 끄면 횟수 남아있는데, 어차피 지금 저 횟수 2번이거든요? 그리고 한 번도 안 해서, 망했네. 네, 끄겠습니다. 완전 망했으니까. 네. 아, 길던도 그냥 끄니까 횟수가 남아요? 데미지는 들어가고요? 데미지도 안 들어가죠? 그러니까, 너무, 이렇게 막, 길던 같은 경우도 너무, 막, 스턴 많이 맞거나, 그러면은, 아, 각야 방어막 생기면 꺼요? 그렇군요. 꿀팁이네요. 근데 저희는, 저희 길드 같은 경우는 그러거든요. 그, 딱 9시 반 열리자마자 선착순이에요. 그래서 9시 반에 다 그냥 스킵해버리지 않으면 3번 다 횟수 소모를 못합니다. 월 수금은 노 데미지 0 데미지고, 오늘 보시면 저희들 길드 같은 경우는 네, 아무도 데미지를 안 입혀요. 이런 식으로 거의 다 이렇게 하시겠죠? 다른 길드도 이런 식으로 하는데, 네, 이러면 전부 다 보상을 받을 수 있어서, 그리고 내일 9시 반에 딱 열리면 그냥 드립 다 스킵해야 됩니다. 데미지 넣는 거 막 컨트롤 하다 보면 끝나 있어요. 2번밖에 못 쳐요. 네. 네, 얘 명줄이 1분을 안 넘깁니다. 여기 보시면 요 몬스터 길드도 지금 일부러 안 끝내고 있는 게, 네, 월수금이 0 데미지를 하면 좋은 게 뭐냐면요, 요 보시면은 규칙에 보시면 요 몇 등이냐, 23위 이하로는 보상을 못 받잖아요. 그래서 월수금에 만약에 그냥 선착순으로 해버릴 경우에 그 다음날 아예 횟수조차 아무도 없이 하루 하고 하루 쉬고 해야 돼요. 그렇기 때문에 월수금은 모든 분들이 다 0 데미지로, 0 데미지는 어떻게 하냐면 아까 하신 것처럼 그냥 스킵이 아니고 종료하고 나오면 됩니다. 네, 종료하고 나오면 데미지가 안 입고 그냥 이렇게 리스트에 이렇게 남아요. 네, 그럼 이분들은 내일 9시 반에 열리더라도, 뭐 아예 못하더라도 최소 200포인트는 받는 거죠. 모두. 이 보상은 다 공통으로 받는 겁니다. 그리고 선착순에서 공정하게 데미지 많이 입히신 분은 또 1, 2, 3, 4 이런 식으로 받고요. 그렇게 하면은 모든 인원이 다 보상을 받을 수 있으니까.
그쵸. 그런 거 좀 건의하면 괜찮아요. 좀 단톡방이나 이런 데다가 그 관련 정보, 길드 던전, 관련돼서 꿀팁이라면 꿀팁이죠. 네, 그렇죠. 0 데미지 하면 또 길드 던전 보스 상자 그거 있잖아요. 그것도 나와요, 은근히. 0 데미지 하면 은근히 많이 나오는 것 같아요. 뭐라고 해야 돼? 길드 던전. 월수로? 이렇게 하면 다 나오려나? 길드 던전 전투 종료 방법. 네, 이거는 이런 식으로 이 화면에서 이게 2초가 지나면 스킵 화면이 뜨거든요. 여기서 그냥 정지 누르고 여기서 전투 종료 누르면 네, 이런 식으로 뜹니다. 보상도 잘 나오고요. 네, 이런 식으로 길드원 전원 이렇게 하면 모든 사람이 보상받을 수 있음. 네, 이틀에 걸쳐 진행하잖아요. 길드 규칙에 따라 첫날 모든 길드원이 참여해서 보상받도록 딜 안 넣어요. 둘째 날은 선착순 클리어합니다. 저희 길드는 상위 길드로 충분합니다. 네, 이런 식이죠. 네, 이 게시글을 길드 단톡방 같은 데다가 공유해 주시면, 네, 운영진이, 간부진이 보고 합리적이니까 이렇게 하자고 할 거예요. 네. 그렇습니다. 네, 그러면 오늘 방송은 여기까지. 홍보 던전은 방금 종료해서 횟수 안 줄었고요. 네. 딱히 할 게 있나? 더 없는 것 같아요. 네. 네, 오늘 방송 여기까지 하겠습니다. 네. 다음에 삼국지 좀 제대로 정리해서 게임 준비해 볼게요. 네, 오늘도 시청해주셔서 감사합니다. 내일은 킹오파 방송인가요? 아닐 가능성이 높습니다. 아닙니다. 내일은 또 롤 방송하고 1부 롤 방송, 2부 삼국지, 만약 삼국지가 좀 안되면 다른 컨텐츠 또 준비해서 네, 할 생각입니다. 킹오파 방송을 저도 좀 자주 하고 싶은데 할 게 없어요. 컨텐츠가 진짜 정상대전도 매번 하는 것도 좀 그렇고 잘하지도 못하면서 하는 것도 좀 그렇고. 네, 시청해주셔서 감사합니다. 네, 뭐 질문 같은 거 있으신가요? 어우씨, 모기 들어왔어. 잡았다. 1데미지, 0데미지 하면 전부 다 1위 보상 받나요? 아니요, 그렇진 않고요. 아까 0데미지에도 전부 다 0데미지만 순위가 1, 2, 3, 4, 5, 6 이런 식으로 다 있거든요. 모든 분들이 그러면은 그 순위대로 보상을 받는 걸로 알고 있어요. 네. 그리고 누군가가 실수로 치게 되면 그분만 또 1등 보상이 확정이 돼버려서 저희는 그냥 선착순으로 합니다. 둘째 날은 완전 운이 되는 거죠. 마지막에 치면 되는 건가? 마지막이요? 그냥 가장 합리적인 게 그건 것 같아요. 마지막에 0데미지로. 아니요, 그런 것도 상관없어요. 중간에 막 끼어 들어갑니다. 마지막에 친다고 맨 밑에 순위로 들어가는 것도 아니고요. 처음에 친다고 1순위로 들어가는 것도 아니에요. 그냥 막 순서가 막 끼어 맞춰집니다. 그래서 불공정하잖아요, 그렇게 되면. 그래서 그나마 공정한 게 그건 것 같아요. 좀 더 열심히 하시고 9시 반이면 좀, 저 같은 경우는 야행성이라 9시 반에 일어나기 좀 힘든데, 네. 그렇게 하는 게 좋은 것 같습니다. 네. 오늘 방송 혹시 더 궁금하신 거 있으신가요? 제가 아는 한에서는 대답해 드리겠습니다. 네. 있으시면, 네. 9시 반 이후로 치는 건지 아니면 이전에 쳐야 하는 건지. 9시 반에 딱 열려요. 그 전엔 치고 싶어도 칠 수가 없습니다. 9시 반에 딱 열리면 그때 저희 길드 같은 경우는 9시 31분 정도면은 이제 가게가 누워있어요. 실내도 칠 수가 없어요. 네, 그걸 선착순으로 합니다. 근데 그게 꼭 정답은 아니지만 저도 고민을 많이 하고 다른 길드원 분들도 고민을 많이 했는데 그거 말고 딱히 합리적인, 그러니까
정의롭게 분배되는 게 없는 것 같아요. 뭐 어떤 식으로 하든 좀 더 많은 분들이 보상이 돌아가게 할 수는 있겠지만 그렇게 하게 되면은 공정하지가 못하거든요. 네, 그렇습니다. 네, 그러니까 딱 길던 초기화도 되는데 월별로 초기화인가요? 네, 매월 1일에 1일 9시 반이면 예를 들어서 길던이 월, 화, 수, 목, 금, 토 이렇게 열리잖아요. 일요일은 길던이 쉬어요. 그러면은 예를 들어서 7월 1일이 일요일이다. 그러면 7월 2일에 초기화가 되는 거죠. 뭐 그런 식으로 매월 월화수목 금토 중에 그냥 매월 1일에 초기화 된다고 보시면 크게 틀리지 않습니다. 초기화 되면 1번부터 1번 보스부터 다 그냥 전부 다 초기화 되거든요. 그럼 다시 깨야 되는데 그거 관련돼서도 제가 유튜브에 올린 게 있어요. 제 유튜브에 여기서 길드 던전, 네, 아닌데 길드 없나? 안 올렸나? 길드 보스 없나 보네요. 제가 영상을 만들었던 것 같은데 없는 것 같네요. 다음에 한번 언급을 하고 영상을 만들어서 넣겠습니다. 그러니까 가장 효율적인 건 매월 1일에 횟수가 3회씩 있잖아요. 그거를 기왕이면 앞에 있는 보스에 1회씩 소모하시는 게 길드 포인트를 가장 많이 얻을 수 있는 방법입니다. 그 이틀 동안 그러면은 6번의 기회가 있잖아요. 월 초 6번의 기회를 다 6번을 다 각자 다른 보스에다가 횟수를 소모하시면요. 뭐 많게는 한 번 네네네 그런 식이요. 그런 식으로 딱 퍼트렸을 때 최소 보상이 200인데 초반 보스 같은 경우는 한 두세 명이 치면 죽어요. 그래서 못해도 1등 아니면 2등인 거죠. 네, 600포인트 아니면 550포인트 중에 하나를 받는 거예요. 그리고 두 번째 보스부터는 뭐 한 3명 정도? 그런 식이니까 기왕이면 약한 보스를 치는 게 좋죠. 그래야 저 같은 경우는 제가 6번 중에 1등, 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 2등, 1등 이런 식이었어요. 그러면은 대략 3000포인트 정도 얻어요. 길드 포인트를. 네, 그냥 그런 게 꿀팁입니다. 그거를 막 한 보스에 횟수를 3번 때려 넣어버리면 많이 손해죠. 그러면 아무리 많이 받아봐야 600씩 2개니까. 그렇습니다. 오늘 방송 여기까지 하겠습니다. 네, 시청해주셔서 감사합니다.